మనకు చెమట, దగ్గు, తుమ్ము ఎందుకు వస్తాయో, అలాగే ఏదైనా కారంగా ఉన్న ఆహారం తీసుకున్నప్పుడు ముక్కు నుండి నీరు ఎందుకు వస్తుందో ఈ వీడియోలో తెలుసుకుందాం. వీడియో చూసే ముందు మీరు ASK తెలుగు ఛానల్కి ఇంకా సబ్స్క్రైబ్ చేయకుండా ఉంటే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోని మీ ఫ్రెండ్స్కి షేర్ చేయండి. మనకు దగ్గు, తుమ్ము ఎందుకు వస్తాయో తెలుసుకునే ముందు మెకానికల్ ఎనర్జీ మరియు కెమికల్ ఎనర్జీ అంటే ఏంటో తెలుసుకోవడం ముఖ్యం. ఉదాహరణకు, మన ఇంట్లో కుక్ చేసిన తర్వాత వెజల్స్ను ఎటువంటి సోప్ లేకుండా కేవలం బ్రష్ మరియు నీటితో క్లీన్ చేస్తే మరకలు పూర్తిగా పోవు. కానీ ఏదైనా సోప్ లేదా సర్ఫ్తో క్లీన్ చేస్తే మరకలు పూర్తిగా పోయి వెజల్స్ మెరిసిపోతాయి. ఇక్కడ మనం సోప్ లేకుండా కేవలం బ్రష్తో రుద్దినప్పుడు కొన్ని మరకలు మెకానికల్ ఎనర్జీ ద్వారా పోయి, సోప్ వేశాక మరకలు కెమికల్గా రియాక్ట్ అయ్యి కెమికల్ ఎనర్జీ ద్వారా పూర్తిగా పోతాయి. ఇంకొక ఉదాహరణకు, ఒక వ్యక్తి యాక్సిడెంట్ వలన తన తల క్రాక్ అయ్యి చనిపోతే మెకానికల్ ఎనర్జీ ద్వారా తలకు దెబ్బ తగిలి చనిపోయాడు అని అర్థం. లేదా అదే మనిషి పాయిజన్తో కూడిన ఆహారం తీసుకుంటే పాయిజన్ కడుపులో కెమికల్గా రియాక్ట్ అయ్యి నరాల ద్వారా శరీరానికి పాకి చనిపోతాడు. ఇప్పుడు అతను కెమికల్ ఎనర్జీ ద్వారా చనిపోయాడు అని అర్థం. ఇప్పుడు మనకు మెకానికల్ మరియు కెమికల్ ఎనర్జీ అంటే ఏంటో కొద్దిగా క్లారిటీ వచ్చింది కదా. మనకు డస్ట్ మరియు వైరస్ ముక్కు ద్వారా వెళ్తే వాటిని బయటకు తోసివేయడానికి తుమ్ము, అదే నోటి ద్వారా వెళ్తే బయటకు తోసివేయడానికి దగ్గు వస్తాయి. ఇక్కడ మన శరీరం దుమ్ము మరియు వైరస్ను బయటకు తోసివేయడానికి వాడిన ఎనర్జీ మెకానికల్ ఎనర్జీ. అది ఎలా అంటే, ముక్కు మరియు నోటి గొట్టంలో ఉన్న వైరస్ లేదా దుమ్మును బాగా కంప్రెస్ అయిన గాలి మ్యూకస్తో కూడి బలంగా బయటకు తోసివేయబడుతుంది. ఈ ప్రాసెస్ని మనము తుమ్ము మరియు దగ్గు అంటాం. ఒకవేళ మనకు దగ్గు, తుమ్ములు ఎక్కువగా వస్తే మెకానికల్ ఎనర్జీ సరిపోదు. దానికి కెమికల్ ఎనర్జీ అంటే టాబ్లెట్స్ లేదా ఇంజెక్షన్ ద్వారా బయటకు తోసివేయకుండా లోపలే చనిపోయేలా చేస్తాము. కానీ ఒక్కొక్కసారి మనము ఎన్ని టాబ్లెట్స్ వేసుకున్నా మనకు కాఫ్ తగ్గదు. దానికి కారణం 120 రకాల వైరస్లలో మన శాస్త్రవేత్తలు కొన్ని వైరస్లకు మాత్రమే మెడిసిన్ కనుక్కున్నారు. కాబట్టి పక్కవారి నుండి మన నుండి పక్కవారికి వైరస్ వెళ్లకుండా మాస్క్ లేదా ఫేస్ షీల్డ్ ధరించండి. అలాగే చెయ్యిని గంటకు ఒకసారి శానిటైజ్ చేయండి లేదా సోప్తో కడుక్కోండి. దగ్గు, తుమ్ము శరీరంలో మెకానికల్ ప్రాసెస్ కనుక ఎవరైనా దగ్గినప్పుడు, తుమ్మినప్పుడు వాళ్ళ మీద ఇరిటేట్ అవ్వకుండా వాళ్ళ శరీరం వాళ్ళను వైరస్ లేదా డస్ట్ను బయటకు దగ్గు, తుమ్ము ద్వారా తోసివేసి కాపాడుతుంది అని మనసులో అనుకొని వారి నుండి మీకు వైరస్ సోకకుండా తగిన జాగ్రత్తలు తీసుకోండి. ఉదాహరణకు ముందు చెప్పినట్టు మాస్క్ మరియు చేతికి గ్లౌజెస్ ధరించడం. మనకు చెమట ఎందుకు వస్తుంది అని తెలుసుకునే ముందు, ఎప్పుడన్నా మన అమ్మ దోశ వేసేటప్పుడు బాగా కాలిన పెన్నం పైన దోశ వేస్తే అది మాడిపోతుంది అని పెన్నంపై హీట్ తగ్గడానికి నీళ్లు చల్లుతుంది కదా. అలాగే ఎప్పుడన్నా మన శరీరం బాగా ఎండలో ఉన్నప్పుడు లేదా గాలి తక్కువగా వీచే ప్రదేశంలో ఉన్నప్పుడు 98 డిగ్రీ ఫారెన్హీట్ లేదా 37 డిగ్రీ సెల్సియస్ టెంపరేచర్ కంటే ఎక్కువగా పెరుగుతుంది. ఆ పెరిగిన టెంపరేచర్ను లిమిట్లో పెట్టడానికి స్వెట్ గ్లాస్ ద్వారా వాటర్ ప్లస్ సాల్ట్ వస్తుంది. దీన్నే మనం చెమట అంటాం. కానీ మనకు జ్వరం వచ్చినప్పుడు బాడీ టెంపరేచర్ పెరిగినా చెమట రాదు. దానికి కారణం బ్యాక్టీరియా మన శరీరంలో ఉండటం. ఆ వేడికి ఆ బ్యాక్టీరియా చనిపోవడానికి మన శరీరం ఆటోమేటిక్గా హీట్ పెంచుకుంటుంది. కానీ టాబ్లెట్స్ తీసుకున్నాక బ్యాక్టీరియా చనిపోయి అప్పుడు మనకు చెమట వచ్చి పెరిగిన హీట్ తగ్గుతుంది. అంటే ఇక్కడ మన శరీరం హీట్ పెంచుకోగలదు మరియు తగ్గించుకోగలదు. ఎప్పుడన్నా కారంగా ఉన్న ఆహారం తీసుకున్నప్పుడు ముక్కు నుండి నీరు వస్తుంది కదా. అది ఎందుకంటే కారంలో ఉన్న క్యాప్సైసిన్ నోటి గొట్టం నుండి ముక్కు గొట్టం దగ్గరకు వెళ్తుంది. అప్పుడు మనకు ఆ క్యాప్సైసిన్ ద్వారా హాని కలగకుండా మన బ్రెయిన్ అక్కడ వాటర్ స్ప్లిట్ చేసి ముక్కు గొట్టం ద్వారా బయటకు వెళ్ళేలా చేస్తుంది. ఓకే, ఇలాంటి వీడియోస్ మీరు ఇంకా చూడాలి అనుకుంటే ASK తెలుగు ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోని మీ ఫ్రెండ్స్కి షేర్ చేయండి.